హాయ్ అండి, వెల్కమ్ టు మై ఛానల్. ఈరోజు మన ఛానల్లో పప్పాయి మేలు. పప్పాయి చాలా మంచిదండి ఆరోగ్యానికి. ఎవరైనా సరే బాగా జుట్టు రాలేవాళ్ళు పప్పాయి తరచుగా ఒక్కొక్క పీస్ కనుక పొద్దున్నే కానీ ఏ టైంలోనైనా సరే రోజుకి ఒక గినక ఒక చిన్న ముక్క తిన్నారనుకో చాలా మంచిదండి. అదేవిధంగా కంటి చూపుకి చాలా మంచిది పప్పాయి. జుట్టుకి మనకి డైజెషన్ ప్రాబ్లం ఉన్నా కానీ చాలా చక్కగా పనిచేసిద్ది. బ్లడ్ ఇంప్రూవ్మెంట్ అయ్యిద్ది, షుగర్ బ్యాలెన్స్ చేసిద్ది. మనకి స్కిన్ కనుక మడతలు పడ్డా కానీ చక్కగా రుబ్బుకొని మొహానికి ఫేస్ ప్యాక్ కూడా చేసుకోవచ్చు. అంత బాగా పనిచేసిద్ది పప్పాయి. ఈ పప్పాయిలో చాలా మంచి గుణాలు ఉన్నాయి. కంటి చూపుకైనా, జుట్టుకైనా, పొట్టకైనా, మన శరీరానికైనా ఎంతో మేలు చేసేదే పప్పాయి పండు. ఈ పప్పాయి ప్రతిరోజు కనుక ప్రతి ఒక్కరు కనుక తిన్నారనుకో చాలా యూజ్ఫుల్. ఇది నేచర్ ఇచ్చిన పండు. ఈ పండు తప్పకుండా తిన్నారనుకో మీరు చక్కగా ఆరోగ్యాన్ని కాపాడుకున్న వాళ్ళు అవుతారు. ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.